เรียนรู้ภาษาเตลูกูหัวข้อบทเรียนการกระทำเฮ็ดอาหาร సిద్ధం చేయడం เกี่ยง వండడం แต่งอาหาร కత్తిరించడం ตัด తరగడం สับ ముక్కలుగా కోయడం หั่นเป็นแผ่น తొక్క తీయడం ปอก కడగడం ล้าง తుడిగి కడగడం ล้างน้ ఆరబెట్టడం ำเฮ็ดให้แห้ง మరిగించడం ต้ม వేయించడం จืน బేక్ చేయడం อบ గ్రిల్ చేయడం ปิ้ง ఆవిరిలో వండడం นึ่ง కలపడం คน మిక్స్ చేయడం ผสม పోయడం เท జోడించడం เพิ่ม వేడి చేయడం อุ่น చల్లబరచడం เฮ็ดให้เย็น వడ్డించడం เสิร์ฟ రుచి చూడడం ซิม మసాలా వేయడం ปรุงรส వడకట్టడం เสด็จน้ మూయడం ำ ปิด ముక్కలుగా కోయడం కలపడం ตรగడం ยักษ์ชื่อคำศัพท์เหล่านี้ได้ตลอดไปแมนบอเข้าไปที่เนเทปึงีเนเชในเพื่อฝึกฝนสุดการ์ดนี้และสุดอื่นอีกนับพันฟรี ลิงก์อยู่ในคำอธิบาย